자, 포천 태백이고요. 여기는 경동시장입니다. 이거 나와요. 탭이 나와요. 요게 계피인데요. 요거를 집에다가 놔두시면 모기가 으스나지도 않고요. 커튼 밑에다가 살살 놔두시면 벌레가 싹 다 달아납니다. 끓여서 마실 경우에는 감기에도 좋고요. 몸에 만병통치약에 가까울 정도로 아주 약기가 우수합니다. 여기는 경동시장 포천 태백이고요. 우리 사장님 손 한번 흔들어 주세요. 자, 이 집의 특징이 뭡니까? 수수엿입니까? 네, 수수엿도 있고 여러 가지 네, 되게 수수엿에다가 뭘 섞으면 어쩐다고요? 도라지 가루. 예, 도라지 가루를 섞으면 어디 뭐 무좀약입니까? 아니요. 그러면요. 목에도 좋고. 목에도 좋고. 가래, 기관지, 천식 다 좋습니다. 감기에도 좋고. 네. 가래, 기침, 천식. 예. 어린 아이들이 먹으면 참 좋겠네요. 다 좋아요. 어른들이 드시면은 더 좋아요. 빡빡했네요. 근데 이 수수엿을 이거 어떻게 알았었고, 수수엿에다가 뭘 섞으면은 가래, 기침, 천식, 기침에 아주 감기에 좋답니다. 뭘 섞었다고요? 도라지 가루요. 도라지 가루를 가루. 어떻게 아셨습니까? 요새 드신 분이시네요. 네. 먹어봤습니다. 드셔보시니까 어떻습니까? 아주 좋습니다. 어느 정도입니까? 어느 정도라는 것은 뭐 출연료를 좀 닦고 이게 났으니까 기침이 안 나니까 좋은 거지. 이 집의 특징이 뭡니까? 싸게 파는 거요. 싸게 파는 거가 특징입니까? 물건 좋은 거 파는 게 물건 좋은 거. 특징입니다. 갱엿도 있고요, 조청도 있고요, 또 온갖 다 있어요. 저뭐 여러 가지 있고. 뭐 다 있어요. 이 집에 도라지 가루가 왜 파시게 되죠? 저게 이상하네. 도라지도 있는데 왜 도라지 가루를 쓸까? 편리하잖아요. 편리하다. 그걸 네. 섞으면 그래서 괜찮아요. 조청 네. 수수엿 왜 그냥 갱엿으로 하면 안 되나요? 아니, 수수엿이 효과가 훨씬 좋아요. 왜요? 수수가 좋대요. 어디에요? 예? 기관지. 기관지에? 예. 여러분, 기관지에 좋다고 합니다. 기관지에 수수엿이 좋다 그러는데요. 그러니까 폐에도 좋아요. 폐. 폐에 좋습니까? 예. 예, 도라지가 폐 기관지에 좋다는 이야기는 들었는데 수수가 좋다는 이야기는 저는 60 반생에 이게 처음 듣는 이야기입니다. 여러분들은 이 내용을 잘 알고 계시는가요? 예, 한번 실험해 보시고요. 몸에 좋다 그러면은 주변에 알려주시면 좋겠습니다. 비싼 약국에 가가지고 비싼 약을 사 먹느니 이게 좋겠네요. 통계피가 4,000원이랍니다. 아까 들어드렸던 계피가 4,000원이랍니다. 여기 있죠? 네, 계피. 예, 보통은 베트남산인데요. 베트남에 가면은 모기가 엄청 많은데요. 계피가 많은 동네 가면 모기 한 마리 안 보입니다. 깜짝 놀랐어요. 계피가 모기가 그렇게 싫어하는 줄 몰랐습니다. 모기 새끼 한 마리는 못 봤어요. 네. 계피 온 집안에 뿌려 드시고 먹어 드시고 발라 두십시오. 자, 요 정도로 끝내겠습니다. 사장님, 이 집을 더 선전해 드리고 싶어도 전화번호나 뭐 이렇게 택배로도 보내드릴 수 있을 것 같은 느낌이 드는데요. 왜냐하니까 주시면 안 돼요. 광고를 안 받았기 때문에. 명함을 웬만하면 내가 소개해 드리는데 제가 광고를 안 받아서. 여기는 경동시장 찻길인데요. 자, 고기 파는 바로 옆집입니다. 이름은 포천 태백이네요. 특별하게 이 집을 선택하신 이유가 있나요? 용도 할머니. 영도도 할머니 집 판매 네. 40년 정도. 40년. 해마을이시구나. 지금 40년이 아니라 60년이에요. 60년입니까? 네, 예전에 이거 한 지가 20년 됐어요. 제가 웬만한 맛집과 유명한 집을 찾아다니면서 소개시켜 드렸는데 오늘은 경동시장, 제기동의 경동시장을 소개시켜 드렸습니다. 여러분, 이 영상을 보시는 분들은 복 받으신 분입니다. 많이 이용해 주셔도 좋을 것 같습니다. 사장님, 인사 한번 하겠습니다. 손 한번 흔들어 주세요. 네. 감사합니다. 네, 복 받으십시오. 네, 많이 파세요. 예, 저는 이제 물러나겠습니다. 다음 좋은 영상으로 또 좋은 집을 찾아서 소개시켜 드리도록 하겠습니다. 여러분 감사합니다. 다음 또 영상에서 뵙겠습니다.